수면무호흡증도 정도에 따라서 많이 심하시고 이러면은 꼭 치료가 또 필요하고요. 지속적으로 또 꾸준하게 치료 받으셔야 되는 경우도 있습니다. 그래서 전반적인 사항들 포함해서 가능하면 시간 안에 좀 돌아보도록 하겠습니다. 이게 그 사람 목 안인데요. 쉽게 생각하면은 이제 입을 벌리면은 입천장이 있고요. 입천장에는 목젖이 있고 여기가 이제 혀 뒤쪽이 있죠. 그래서 이게 동물의 경우는 이렇게 꺾어져 있지 않습니다. 사람은 직립보행을 하기 때문에 앞을 쳐다보고 이렇게 걷게 되죠. 그래서 그리고 또 하나 특징은 동물은 이렇게 언어가 발달되어 있지 않고 그냥 서로 이렇게 의사소통을 잘 못하는 상태죠. 그렇지만 사람은 말을 할 수가 있고 그 말을 하려면 여러 가지 발성을 해야 돼서 이게 그 혀랑 이 목젖 부분이랑 이런 부분들이 굉장히 길게 돼 있어요. 왜냐하면은 여러 가지 발성을 내려면 모양을 여러 가지로 만들어야 되기 때문에 그런 거죠. 울림통의 모양을 이제 여러 가지로 만들어야 되기 때문에 그런 건데 그러면서 이 부분이 상당히 이제 좁아질 수 있는 부분이 되는 거고요. 깨어 있을 때는 괜찮은데 잠을 자면 힘이 빠지면서 좁아지면서 막히고 아래쪽에서는 숨을 쉴 수가 있는데 위에서는 바로 이 부분이 막혀서 이제 숨을 못 쉬는 상태가 되는 겁니다. 그래서 잠을 자면은 코골이가 생긴다는 거는 이게 좁아지면서 공기가 빠르게 통과할 때 소리가 나는 게 이제 코골이고요. 그러다가 심해져서 그게 완전히 막혀버리면 무호흡증이 되는 거가 되겠죠. 근데 무호흡증이 된다고 하더라도 완전히 막힌 상태로 계속 가면은 이제 숨을 못 쉬니까 죽는 상태가 되겠죠. 그러니까 이제 죽지 않으려면 막힌 상태에서 산소가 떨어지고 막 이러다 보니까 막 힘들게 숨을 쉬려고 하는데 위에서 공기가 안 들어오는 상태가 되니까 그때는 살기 위한 어떤 방법이 생깁니다. 그래서 몸에서 방어작용으로 잠을 자는 한은 이게 벗어날 수가 없다. 그렇기 때문에 깨야 된다. 그래서 기억은 하나도 못 하시겠지만 뇌가 깹니다. 그래서 뇌가 순간적으로 깨면 숨을 몇 초 쉬어요. 그래서 숨을 쉬어서 산소가 이렇게 올라가면 그 다음에는 이제 다시 잠이 들고 잠이 들면은 또 숨이 막히고 숨이 막히는 게 좀 한참 지나가다가 또 깨서 또 숨 쉬고 또 잠이 들고 또 숨 막히고 이게 계속 반복되는 상태가 코골이 수면무호흡증 이렇게 되는 거고요. 그 중에 이제 완전히 막힌 게 수면무호흡증, 좀 막혀 있는 상태로 가는 게 코골이라고 생각하시면 됩니다. 뚱뚱할수록 또 목이 두꺼울수록 잘 생기고요. 왜냐하면 목이 두꺼워지면 목 안이 좁아지게 되기 때문에 일단 깨어있을 때도 좁고 잠을 자면 더 많이 좁아지게 되는 그런 게 되고요. 턱이 뒤로 가 있는 경우 턱이 작고 뒤로 가 있을수록 혀도 같이 뒤로 밀리기 때문에 같이 좁아지는 그런 경향이 생깁니다. 아이들, 그러니까 소아의 경우인데 이제 이렇게 우리가 이런 얼굴은 이제 아데노이드 얼굴이라고 하는데요. 얼굴이 좀 길고 턱이 뒤로 가 있고 입은 항상 벌리고 있고 이제 계속 잠을 제대로 못 자고 무호흡증이 생기고 코골이가 생기고 이러면은 얼굴이 좀 바뀌게 되죠. 아데노이드가 커져서 코디를 막고 있을 때 이런 얼굴을 자주 보인다고 해서 아데노이드 얼굴이라고 우리가 얘기를 합니다. 그러니까 아까 말씀드렸던 동물하고의 차이를 보여드리는 건데요. 여기 그 혀 뒷부분에서 성대까지의 길이가 사람은 다른 원숭이나 이런 거에 비해서 한 3배 정도 길고요. 그 가장 긴 거는 이제 어른 남자가 가장 길고 그 다음에 아이들, 소아는 좀 작은 편이고요. 여성의 경우는 중간 정도입니다. 그러니까 소아와 어른 남자의 중간 정도고 근데 소아의 경우는 코골이 무호흡증이 또 많은 이유가 편도선이랑 아데노이드가 많이 커지는 시기예요. 그래서 굉장히 작은데도 불구하고 편도선 아데노이드가 커지면 숨이 굉장히 빨리 쉽게 막히게 되는 거죠. 그래서 여기 P라고 써 있는 게 이게 편도선인데 편도선이 거의 전부를 차지하고 있고 아데노이드도 완전히 막혀 있는 걸 볼 수 있습니다. 그래서 이렇게 막혀서 숨 못 쉬고 이런 애들은 이제 수술을 해서 넓게 만들어주면 훨씬
편하게 잠잘 때 특히 이제 숨을 쉴 수 있게 되는 거고요. 사람은 누구나 잠을 자면 모관이 좁아지게 되어 있습니다. 어른부터 아이까지. 그렇지만 정도가 달라요. 남자분, 여자분 따라 틀리고요. 또 나이 드실수록 점도 많이 좁아지고 뚱뚱할수록 많이 좁아지고 그렇게 됩니다. 그렇기 때문에 뭔가 수술을 한다고 했을 때 현재까지는 수술적인 치료가 좁아지는 걸 안 좁아지게 만드는 게 아니라 모관에 있는 어떤 거를 떼어내서 넓힌 다음에 좁아지는 건 똑같이 좁아진다고 하더라도 어느 정도 유지되기를 바라면서 이제 수술을 하는 거죠. 그래서 뭔가 많이 떼어낼수록 수술이 효과적인 거고, 그런 면에서 아이들 같은 경우에는 편도선이 많이 커지는 시기이기 때문에 그때에는 수술을 하면 효과가 상당히 좋은 거를 볼 수 있고요. 성인은 아이들에 비해서는 효과가 많이 떨어집니다. 왜냐하면 떼어낼 게 그렇게 많은 경우가 많지 않습니다. 그렇지만 굉장히 크게 떼어낼 게 있는 경우도 있기 때문에 외래에서 보다 보면 꼭 수술이 또 필요하신 분들도 생기게 되는 거죠. 이 수면무호흡증을 왜 치료해야 되느냐에 대한 것들은 여러 가지 얘기들이 있는데요. 첫째로는 이제 운전하시는 분들은 교통사고가 많이 날 수 있어요. 그러니까 운전하다가 요새 이제 졸음쉼터 이런 것도 생겼는데 운전하다가 졸리면은 꼭 쉬고 가세요 이런 거잖아요. 그러니까 요새 버스 교통사고 이런 것들도 굉장히 무리하게 운행을 하다가 졸린 상태로 눈을 감고 운전을 하다 보면 큰 사고가 날 수가 있는 거죠. 수면무호흡증이 생기면 낮에 졸리움이 생기기 때문에 밤에 깊이 못 자니까, 그래서 이제 교통사고가 나면 본인뿐만 아니라 같이 탄 사람들이 굉장히 생명의 위협을 받을 수가 있는 거고요. 또 혈압이 올라갈 수 있습니다. 심혈관 질환이나 혈압 같은 게 생기는 이유 중에 하나는 코골이 무호흡증이 생기면 무호흡이 생기면서 무호흡 다음에 잠이 깬다고 제가 말씀드렸잖아요. 잠이 깨야 숨을 쉬니까 잠이 깨는 과정에서 몸이 한번 놀랍니다. 몸이 놀래면 심장이 빨리 뛰고 혈압이 확 올라가게 돼요. 그래서 잠이 한 번 깰 때마다 심장하고 혈관에 충격이 가요. 근데 심하신 분들은 우리가 심한 기준은 1시간에 30번을 보는데 많이 심한 분들은 제 외래에서 1시간에 100번까지 있는 분도 봤습니다. 그래서 하루가 지나가면 수백 번 잠을 깨게 되는 거고, 그게 10년, 20년이 지나가면 심장에 충격이 가는 게 하루에 수백 번씩 10년, 20년이 지나가면 이게 망가지기 시작합니다. 그래서 혈관이나 심장이나 당뇨나 이런 것들이 점점 심해질 수가 있고요. 지금 혈압을 갖고 있는 사람도 더 심해질 수가 있고, 또 혈압이 없던 사람도 새로 생길 수가 있습니다. 그래서 그런 질병과 연관되어 있는 부분들이 상당히 있습니다. 그래서 심한 분들은 치료를 안 하면, 치료를 열심히 잘하신 분에 비해서 10년을 두고 보면 3배 정도 많이 돌아가신다고 되어 있습니다. 이런 심장이나 혈관 질환 이런 것들 때문에요. 또 낮에 방금도 말씀드렸지만 굉장히 많이 졸리게 되죠. 졸리면 만사가 귀찮고 피곤하고 또 기분도 좀 우울해지고 이런 것들이 같이 동반되게 되기 때문에 낮에 활기찬 생활을 하기 위해서는 밤에 잠을 잘 자야 되고, 밤을 잘 자기 위해서는 시간뿐만 아니라 이런 무호흡증이 있으면 밤에 잠을 잘 자고 싶어도 잘 잘 수가 없는 상태가 되게 되는 거죠. 그래서 잠을 잘 자려면 무호흡증 또한 없어야 된다는 거고요. 또 뭔가를 생각하거나 문제를 풀고 싶거나 이래도 머리가 잘 안 돌아가게 돼요. 그러니까 잠을 제대로 잘 못 자게 되니까. 그래서 이런 부분들 때문에 치료가 전반적으로 필요하다고 하겠습니다. 저희가 이제 2001년도에 조사를 해봤더니 수면무호흡증 있으시다고 해서 저희한테 찾아오신 분들 보니까 고혈압이 한 3분 중에 1분이 있으셨고요. 심장질환은 한 10분 중에 1분, 부정맥 또 당뇨가 10분 중에 1분 정도 이렇게 있었는데, 무호흡증이 심하실수록 이런 질병들이 점점 갖는 경우가 많이 있더라고요. 그리고 남자분보다는 여자분들이 훨씬 적습니다. 왜 그러냐면 아까도 말씀드렸지만 이런 구조의 차이도 있지만 여성 호르몬 자체가 어떤 이런 수면무호흡증에서부터 좀 방어를 해주는 그런 역할을 하게 돼요. 그렇지만 그거는 폐경기 이전까지의 얘기고요. 폐경이 지나간 다음에는 남자분들과 똑같이 나이가 들수록 점점 심해지시는 걸 볼 수 있습니다. 그래서 여기 책자에도 나왔지만 연령이 한 54세 이 정도까지는 무호흡증이 이렇게 많이 심하지 않으신데,
병원에 찾아오신 분들 중에서도 나이가 그러니까 연세가 좀 있으신 분들은 무호흡증이 점점 심해지시는 걸 볼 수 있고요. 근데 남성분들은 35살 뭐 이런 나이와 상관없이 비교적 비슷하게 무호흡증이 상당히 좀 심하신 걸 볼 수 있습니다. 이게 자연 경과를 보면 무호흡증이 심하면 심할수록 그 사망률이 많이 올라간다고 되어 있고요. 치료를 안 하면 치료를 한 사람에 비해서 사망률이 많이 올라간다고 돼 있고, 또 하나는 아까도 말씀드렸지만 나이에 영향이 있다고 말씀드렸는데, 지금 무호흡증이 없어도 지금은 코골이만 있고 무호흡증은 별로 없는 분들이 한 8년 지난 다음에 보면 무호흡증이 생기게 됩니다. 지금은 경증인 분들이 시간이 지나가면 중증으로 변해요. 이게 지금은 중증인데 시간이 지나갔을 때 경증으로 변하는 경우는 그렇게 많지 않습니다. 이게 나이에 의한 영향이라서 지금 현재 코골이가 있다, 근데 중증은 아니다, 이런 분들은 지금은 그렇게 걱정하실 필요는 없습니다. 그렇지만 몇 년에 한 번씩은 검사나 진료를 한 번씩 받아보시는 게 좋아요. 왜냐하면 점점점 심해지실 수가 있거든요. 좋아지시는 경우는 체중이 빠지면서 좋아지시는 경우는 가끔 있습니다. 그러니까 체중이, 근데 요새 뭐 다이어트 얘기도 나오지만 체중 빼기가 좀 쉽지는 않죠. 그렇지만 체중이 빠지는 분들 중에 한 반 정도는 좋아지시는 분들이 있어요. 그래서 남성, 여성 다 마찬가지로 시간이 지나가면, 8년이 지나가면 한 2배 정도 심해지는 걸 볼 수 있고요. 별로 이렇게 비만하지 않으신 분들에 비해서 비만한 분들 같은 경우에는 굉장히 많이 심해지시는 걸 볼 수 있고, 나이가 든 분일수록 이제 더 심해질 수 있고, 코골이가 있으신 분들은 더 많이 심해질 수가 있는 거죠. 치료를 했을 때 설령 몸무게가 줄지 않아도 이 지방 성분 같은 게 좀 바뀐다는 그런 얘기들도 있기 때문에 지금 그 비만한 게 치료한 다음에 줄어들지 않더라도 지방량이 이제 변할 수가 있다는 그런 얘기를 드리고 싶은 거고요. 또 자동차 사고율 또한 무호흡증을 그대로 둔 상태하고 치료를 열심히 잘 한 상태하고 사고 나는 율 자체가 바뀌게 됩니다. 그래서 그런 면에서도 이제 치료가 필요할 거고, 또 그 당뇨가 있으신 분들이 인슐린에 잘 안 듣는 경우가 있는데, 그런 경우에 무호흡증이 같이 있으신 분들은 무호흡증 치료를 하면 인슐린에 안 듣는 분들이 잘 듣는 분으로 이제 바뀌게 되는 경우가 있고, 혈압도 또한 조절이 안 되던 분들이 무호흡증 치료를 하면 조절이 되고, 이런 것들이 있습니다. 근데 기본적으로 아셔야 될 것들은 일단은 치료가 필요할 수도 있다, 굉장히 흔한 병이다, 뭐 이런 것들이고요. 그 다음에는 다음으로는 이제 어떻게 검사를 해서 발견을 하고 그 다음에 어떻게 치료하는지에 대해서 설명을 좀 드리겠습니다. 이게 그 무호흡, 저호흡 뭐 이런 게 있는데요. 코골이는 그냥 소리고요. 잠잘 때 숨 쉬면서 나는 소리가 코골이라고 돼 있고, 무호흡이라고 그러는 거는 숨을 2번 쉴 때, 숨을 2번 쉴 때는 사람이 이제 보통은 잠을 자면서 5초에 한 번 숨을 쉬게 됩니다. 그래서 10초 동안, 10초 이상 숨이 멎어 있다, 그러면은 무호흡이 있는 거죠. 10초 이상 숨이 멎어 있으면 한 번의 무호흡으로 치는 겁니다. 10초 먹건 30초 먹건 한 번 멎으면은 10초 이상이면 한 번으로 우리가 치고요. 저호흡은 숨을 좀 잘 못 쉬는 상태, 꺽꺽거리면서 보통 숨 쉬는 거 말고 꺽꺽거리는 상태로 이제 몇 초 이상, 그게 10초가 넘어가면 우리가 저호흡이라고 하고요. 1시간에 무호흡이나 저호흡이 몇 번이나 있었느냐가 중요한 건데요. 보통의 경우는 1시간에 무호흡이나 저호흡이 5번 미만이 정상입니다. 그래서 정상인들도 5번까지는 그런 현상들이 나타날 수가 있어요. 근데 5번이 넘어가면 우리가 중증이라고 얘기를 하게 되는 거고, 요새는 그 무호흡과 저호흡 말고 약간 코 고는 상태가 있다가 또 숨을 확 몰아쉬거나 그런 상태도 또한 같이 집어넣는 경우가 있습니다. 왜냐하면 그것도 잠을 깨는 거라고 보기 때문에. 그래서 그것까지 합한다고 그러면 우리가 호흡 장애 지수라고 얘기를 하는데, 그게 이제 그 5번이 넘어가면 중증이라고 얘기를 하는 거죠. 그래서 이게 이렇게 올라갔다 내려갔다 하면서 산처럼 보이는 게 정상인데요. 그 무호흡증은 올라갔다 내려갔다 하는 게 없고 이제 숨을 안 쉬고 있는 상태가 계속되는 거고요. 이게 그 전체적으로 많이 줄어들어 있는 거를
그 머리에서 숨을 안 쉬라고 그러는 건 이제 중축성 수면무호흡이지만 대부분의 경우는 폐쇄성 수면무호흡이라고 해서 목에서 막히는 경우가 폐쇄성 수면무호흡이 되겠습니다. 이게 이제 진단을 할 때 어떻게 진단을 하냐면 낮에 졸리거나 불면증이 있거나 피곤하거나 또 밤에는 코골이가 있거나 무호흡이 있거나 옆에서 볼 때 꺽꺽거리거나 또 이제 동반 질환이 고혈압이나 당뇨나 뇌졸중, 우울증 뭐 이런 것들이 있거나 이것 중에 하나가 있으면서 무호흡 지수가 검사를 해봤는데 1시간에 5번이 넘는다. 그런 병이 있는 거고요. 이 증상은 하나도 없어도 검사를 해봤는데 15번이 넘는다. 그래도 병이 있는 겁니다. 왜냐하면 15번이 넘어가면 증상이 있건 없던 간에 치료를 해야 된다. 이런 얘기를 하는 거거든요. 5번이 넘어가면 증상이 있을 때는 치료를 해야 된다. 이런 거고요. 증상이 전혀 없어도 15번이 넘어가면 치료를 해야 된다. 이런 거죠. 그 어린이의 경우는 다른데 한 번만 넘어가도 이거는 무호흡증이라고 얘기를 하고 좀 더 적극적으로 치료를 하라고 되어 있습니다. 이게 그 보통 사람의 코 아니고 코가 이제 많이 그 숨쉴 공간이 어느 정도는 있어야 되는데 비중격 망곡증이라고 해서 코 가운데 칸막이가 휘어져 있거나 또는 그 비각계 비대 그래서 코로 숨쉴 구멍이 전혀 없거나 또는 편도선 같은 게 많이 커져 있어서 꽉 막혀 있거나 이런 해부학적인 이상, 뭔가 이상이 있어서 막혀 있어서 그런 경우에는 수술적인 치료가 상당히 도움이 될 수가 있습니다. 그래서 물론 이렇지 않은 경우도 상당히 많아요. 그래서 완전히 봤는데 깨끗한데 주무시면은 막히는 경우인 거죠. 그렇기 때문에 깨어있을 때도 그렇다고 그러면 수술적인 치료나 이런 것들이 필요할 수 있고요. 주무실 때만 그렇다고 그러면 수술 말고 다른 치료를 하는 경우도 상당히 많이 있습니다. 네, 그래서 네, 여러 가지 효과에 대해서는 다 말씀드렸고요. 이거를 그러면 수면 무호흡증을 검사를 하려면 어떻게 해야 되냐 하면 1시간에 몇 번이나 숨을 못 쉬는지를 알아봐야 되는 거죠. 예를 들어서 혈압이 있는지를 알아보려면 뒷목이 뻣뻣하고 어지럽고 이러면 혈압이 있는 건가요? 우리가 알 수가 없는 거죠. 혈압계를 재봐야지 알 수가 있는 겁니다. 입이 마르거나 소변을 많이 보거나 이럴 때 당뇨가 있는지를 알려면 혈당을 재봐야 돼요. 그렇기 때문에 수면무호흡증을 아는 데 있어서는 수면무호흡증을 재봐야지 알 수 있습니다. 지금 안타깝게도 이 수면무호흡증을 재보는 수면다원 검사는 아직까지는 의료보험에서는 커버가 안 되고 있는데요. 실손보험의 일부 커버되는 곳이 있고요. 의료보험에서는 향후에 아마 지금 그 의료보험에서 약간 커버해 주려는 그런 경향이 있습니다. 이렇게 여러 가지 기계를 붙이고 병원에서 하루 주무시면서 하는 검사가 바로 수면다원 검사가 되겠고요. 이런 검사를 하게 되면 이제 어느 정도 심한지, 치료가 필요한지, 치료를 하면 무슨 치료를 할 건지 이런 것들을 이제 알게 되는 겁니다. 자가 치료를 하는 방법도 일부 있으실 수가 있어요. 오늘 제가 외래에서 한 분을 뵀는데 코골이 수면무호흡증이 너무너무 심한데 봤더니 술을 하루에 소주 2병씩 드시는 거예요. 매일. 그래서 그러면은 근데 요새는 전혀 없으시대요. 코골이 수면무호흡증. 어떻게 코골이 수면무호흡증이 없어지셨어? 그랬더니 다른 수술을 하면서 의사가 술을 먹지 말라고 그래서 술을 요새는 한 방울도 안 드신다는 거죠. 아, 그러세요. 그러고서 그러면 앞으로 술을 안 드실 수 있냐? 절대 안 된대요. 술을 꼭 드셔야겠대요. 그러면은 치료를 하셔야 되겠다. 이렇게 말씀을 드렸습니다. 이게 술을 드시면 원래 있는 코골이 수면무호흡증이 한 3배 내지 4배 심해지거든요. 그래서 근데 이제 인생에 낙이 술밖에 없으신 분들도 상당히 있습니다. 그래서 나는 꼭 술을 먹어야겠다. 저는 말리고 싶지만 어쩔 수 없이 술을 드셔야 되는 경우는 무호흡증이라도 이제 치료를 받으셔야 되겠다 이런 생각을 하고 있는 거고요. 자가치료법은 이제 가능하면 음주를 피하시고 제 시간에 주무시고 제 시간에 일어나고 또 똑바로 누워 주무시면은 심해지시는 분들이 전체 수면무호흡증 환자의 75%가 됩니다. 그렇기 때문에 옆으로 누워 주무시거나 엎드려 주무시거나 하는 게 좋은데 많은 분들이 어깨가 아프거나 허리가 아프거나 목이 아프거나 해서 그렇게 못 주무시는 분들도 있어요. 그래서 가능하다 그러면 그렇게 주무시면 좀 더 도움이 되고 수면제도도 이제 사실은 수면무호흡증에 조금 좋지는 않습니다.
이 코골이 무호흡증을 치료하려고 여러 가지 외국 사람들도 이제 여러 가지가 많이 나와요. 외국 사람들이 뚱뚱한 사람이 많으니까. 오죽하면 이제 귀마개, 그러니까 나는 일단 코골이만 안 들리면 된다. 그래서 귀마개 쓰시는 분도 있고, 또 이렇게 코골이 무호흡가 생기면은 막 덜덜덜 떨려서 잠을 깨우는 그런 기계도 있고요. 그 시중에서 파는 건데 이렇게 입에 뿌려가지고 좀 이렇게 그 매끈매끈하게 만들어서 소리가 좀 덜 나게 하면 어떨까 해서 그렇게 이제 하는 것도 있고, 굉장히 여러 가지 것들이 나와 있지만, 이런 제품들은 사실은 심한 수면무호흡증에는 거의 효과가 없고, 약간의 소리만 있거나 뭐 이런 경우에는 조금 효과가 있을 수도 있을 것 같습니다. 소아의 경우에 잘 치료가 안 되는 경우에는 이렇게 교정 장치를 하기도 하고요. 이게 심한 수면무호흡증 같은 경우에는 사실은 해부학적인 이상, 앞에 보여드렸던 뭐 편도선, 코 가운데 칸막이, 코, 모관 수술, 뭐 이런 거 수술이 필요한 경우는 이제 수술을 하지만, 거수술이 꼭 필요하지 않은 경우에는 수술을 첫 번째 치료로 하는 게 아니라 양압호흡기라고 하는 그런 마스크 치료를 주로 하게 되는 거죠. 이게 이제 그 마스크 치료를 해서 안 되는 경우에는 수술로 갈 수는 있는데, 수술로 가면은 그때는 이제 좀 더 심한 수술을 하게 되는 경우가 많습니다. 그래서 양악 수술, 위턱 아래턱을 앞으로 빼거나 또는 기관절개술이나 이런 것들을 해야 되는 경우는 드물게 있습니다. 우리가 흔하게 얘기하는 코골이 수면무호흡증 수술은 목젖을 포함해서 일부를 잘라내서 덜 떨리게 만드는 수술인데요. 이게 아까도 말씀드렸지만 수술이 무한정 잘라낼 수 있는 게 아니죠. 너무 많이 잘라내면 뭔가를 먹으면 코로 나오게 되거나 말소리가 제대로 안 될 수가 있고요. 또한 수술 자체가 목 안에 상처를 만들기 때문에 뭐가 있는 것 같거나 이물감이 생기거나 이런 증상들도 만들 수가 있는 거죠. 예전에 이제 한참 유행하던 수술이 레이저 코골이 수술들이 유행을 했었는데, 이 수술은 코골이에는 어느 정도 효과가 있을 수는 있는데 무호흡증에는 그렇게 많이 효과는 없다고 되어 있습니다. 그렇기 때문에 심한 수면무호흡증 때는 이런 수술보다는 다른 수술을 하셔야 될 거고요. 이렇게 목젖을 커다랗게 잘라내는 수술은 효과가 있을 수는 있는데 모든 사람한테 효과가 있는 게 아니라 10명에 3, 4명 정도는 아예 효과가 없는 사람들이 있습니다. 그래서 전신마취도 필요하고요. 모관이 이렇게 항상 넓어지면 좋은데 꼭 이렇게 되는 게 아니어서 부작용 가능성도 있다는 거 좀 아셨으면 좋겠고요. 뭐 이 환자분 같은 경우에는 상당히 넓어지고 효과가 있었던 분들 중에 한 분이고요. 잘 봐야 되는 게 꼭 이런 수술만 해서 되는 게 아니라 환자분들을 보다 보면 꺽꺽거리고 막 이런 분들 보다 보면은 성대마비가 와 있거나 다른 병이 있으신 분들도 있어요. 그래서 그런 경우에는 이 수술이 아니라 다른 치료를 해야 되는 그런 분들도 있습니다. 그래서 목젖이나 이런 곳을 뭐 고주파로 지지거나 혀를 고주파로 지지거나 하는 수술을 해야 되는 경우도 있고요. 이분 같은 경우에는 코 뒤쪽에 보니까 그 커다란 덩어리가 있어서 띄어드리고 나서 좋아지신 경우도 있었습니다. 다른 수술들은 이제 목젖을 위로 올려서 붙이거나 턱에다가 이제 그 구멍을 내서 뼈를 밖으로 끄집어내서 돌리거나 뭐 설골을 아래쪽으로 내리거나 이게 이제 양악 수술인데 위턱과 아래턱을 앞으로 빼거나 하는 수술을 할 수가 있고요. 이제 그 양압호흡기로 안 되거나 수술을 했는데도 안 되거나 또는 경증인데 수술하기가 싫거나 이런 경우에는 마우스피스를 하는 경우도 있습니다. 마우스피스는 턱을 약간 앞으로 뺀 상태로 물고 자는 틀니 같은 건데 이거 역시 이제 매일 하셔야 되고, 하고 나서 밖에 붙이는 건 없고 좋긴 한데 효과가 조금 불분명해요. 그러니까 수술과 비슷한 정도의 효과고 매일 하셔야 되고, 하다 보면 치아가 좀 변형되는 경우가 있을 수가 있어서 치과 선생님한테 좀 중간중간 보셔야 되는 그런 면들이 있습니다. 여러 가지 마우스피스가 나와 있고요. 이게 양압호흡기입니다. 양압호흡기가 사실은 좀 굉장히 중요한 치료인데 좀 힘들어 하시는 분들이 있습니다. 10분에 3, 4분 정도는 많이 불편하다, 힘들다 이래서 잘 못 쓰시는 경우가 있고요. 그럼에도 불구하고 또 어떤 분들은 이거 하니까 나는 너무 숨쉬기도 좋고 잠도 잘 오고 그래서 너무 좋다 이렇게 얘기하시는 분들도 있어서 사실은 반응은 여러 가지인데 할 수만 있다면 양압호흡기를 하시면 가장 좋습니다. 왜 그러냐 하면 이 양압호흡기라는 거는 코에다가 공기 펌프가 달려있고 이제 바람을 불어넣게 되는 거거든요. 그렇기 때문에 바람을 불어넣어서 목 안이 막히지 않게 열어놓는 거죠.
그러니까 숨을 쉴 능력이 없어서 숨을 못 쉬는 게 아니라 안 열려 있기 때문에 숨을 못 쉬는 거기 때문에 바람을 불어넣어서 열어만 놓으면 숨 쉬실 수 있는 능력은 다 있으세요. 그래서 이건 인공호흡기가 아닙니다. 인공호흡기는 바람을 넣었다 뺐다 하면서 숨 자체를 쉬어주게 하는 역할을 하지만 양압호흡기는 열려주는 역할만 하기 때문에 숨은 본인이 쉬는 거예요. 그래서 본인 호흡에 맞춰서 본인이 쉬고 다만 열어놓으니까 막히지가 않는다 이런 거거든요. 그래서 막히지 않기 때문에 무호흡에 의한 합병증이 생기는 것을 막아줄 수가 있어요. 그래서 심장이나 혈관에 충격이 안 가게 되고요. 어떤 분들은 이제 또 이런 거 물어보시죠. 양압호흡기 그러면 언제까지 써야 되냐? 제가 거꾸로 여쭤봅니다. 그럼 이게 무호흡증이 생기면 심장이나 혈관에 충격이 가는데 언제까지 충격이 안 가는 게 좋을까요? 계속 안 갈수록 좋겠죠. 그렇기 때문에 다른 방법이 나오기 전까지는 지금 심한 수면무호흡증 환자한테는 계속해서 안 가는 게 좋으니까 계속 쓰시는 게 좋은 겁니다. 꼭 이제 달리 생각해 보면 우리가 자동차를 생각하면 자동차를 산 다음에 이제 막 자동차를 굴리다 보면 빨리 망가지죠. 정비도 안 해주고 막 주행 거리가 길어지면 막 굴리면 이제 빨리 망가지는데 어느 순간 정비를 잘하고 조심해서 쓰기 시작했어요. 그렇다고 해서 여태까지 막 굴린 게 되돌아오지는 않는 거죠. 그렇지만 앞으로 계속 자동차를 막 굴리는 것보다는 그래도 좀 오래 쓸 수 있겠죠. 심장이나 혈관은 쉽게 바꿀 수 있는 기관이 아닙니다. 그렇기 때문에 충격이 앞으로 안 가면 좀 더 오래 잘 갖고서 쓸 수가 있는 거고요. 오래 잘 갖고서 쓰기 위해서 이런 장치에 이제 도움을 받게 되는 거죠. 그렇지만 보시다시피 뭐 거추장스럽기도 하고 보기에도 안 좋고 이제 불편할 수 있습니다. 근데 사람에 따라서는 경증 수면무호흡증 환자분들 같은 경우에는 사실은 필요하지 않을 수도 있어요. 나중에 필요할 수도 있거든요. 그렇지만 중증 수면무호흡증 환자분들 같은 경우에는 귀찮고 보기 싫고 뭐 그런 걸 따질 때가 이제 지난 거죠. 그래서 이거저거 따질 때가 아니라 하여튼 치료를 하는 게 중요하다. 그때는 뭐 어떻게 하든지 치료를 해야 되니까 양압호흡기의 도움이라도 이제 받아야 된다라고 말씀드립니다. 근데 이제 귀찮고 불편하고 뭐 이런 부분들에 대해서는 약간씩의 해결 방법들이 있습니다. 그래서 뭐 사실은 이렇게 머리 쪽에 이런 자국이 난다거나 이렇게 양압호흡기를 써보면 모관이 이렇게 좁아져 있던 부분들이 압력이 올라가면 올라갈수록 점점 넓어지는 거가 사진으로 이제 보이고요. 기계가 이렇게 생겼고 여기 이제 가습기가 달려 있는 경우가 상당히 많습니다. 그래서 머리에 이렇게 쓰기도 하고 코에다가만 끼는 그런 경우도 있고요. 이 심혈관 질환을 좀 낮춰주는 효과도 있고 생존율을 보면 차이가 나게 되어 있습니다. 혈압 자체도 떨어진다고 되어 있고요. 앞에 말씀드렸던 그런 내용들이고 그렇습니다. 약간 일찍 끝내게 됐는데요. 그 앞에 정석훈 교수님 포함해서 질의응답 시간을 가지게 될 것 같습니다. 네, 감사합니다.